హాయ్ ఫ్రెండ్స్, వీడియో చూస్తున్నారా? చికెన్ మండి అనమాట. ఇది బాగుంటుంది. చికెన్ లెగ్ పీస్ అండ్ దానికి సంబంధించిన గ్రేవీ, మనకి ఇచ్చిన కిస్మిస్ అండ్ కొన్ని నామినేషన్స్ ఇచ్చారనమాట. అలాగే ఒక సూపు, ఒక పెరుగు మజ్జిగ, ఆనియన్స్, ఇవి రైస్ నేషన్స్, స్మాల్ నేషన్స్ ఉంటుంది. ఇది వితౌట్ ఆయిల్ తోటి స్పెండ్ చేస్తున్నాం. చాలా బాగుంటుంది. మీరు ఎప్పుడైనా తింటుంటే మాకు కామెంట్ బాక్స్లో చెప్పగలరు. ఓకేనా ఫ్రెండ్స్, బాయ్. హాయ్, మండి భోజనం వచ్చింది. స్పెషల్ మండి. ఇది తిన్నది బాగుంటుంది. బాహుబలి మండి భోజనం హైదరాబాద్లో 50,000 బుల్లెట్ బండి ఉన్నాయని చెప్పేసి ఒక్కొక్క ప్లేస్లో వీడియో తీసి పెట్టారు. బట్ ఇక్కడ గోవర్కాలు అట్లాంటి ఆఫర్స్ ఏమి లేదు. ఇది స్పెషల్ అనమాట మన గోవర్కం. కానీ బాగుంటుంది. చికెన్ బిర్యానీ కన్నా జస్ట్ ఆయిల్ వేసేస్ అనమాట, లేకుండా ఆయిల్ లేకుండా ఫ్రై వేసేస్తో పిలుస్తారు. చాలా బాగుంటుంది అట. టేస్ట్ చేయడానికి వచ్చాం, చూద్దాం. టేస్ట్ చేసిన ఎలా ఉన్నదో చూద్దాం. బాయ్. ఇది వచ్చేసి చికెన్ 65 అనమాట. చికెన్ 65 ఫ్రై, చికెన్ 65 అనమాట. దీని సంగతి ఏదో చూసి టేస్ట్ ఎలా ఉందో చెప్తా. బాగుందో లేదో, ఉంచుకుందా అనేది బాగా తెలుస్తుంది. ఎందుకంటే ఫ్రై అనేది మనకు మస్తు చేస్తారు. మందులకు మాత్రం బాగా మెచ్చి తింటారు. చిన్నప్పుడు అలా అయితే ఎగవాడు తింటారు. చికెన్ 65 బా స్పైసీ చేసింది. అందుకని నిమ్మకాయ వండుకొని కుట్టే తింటే మండుతుంది.